낙산, 해변. 싸늘하다. 개미 한 마리 보이지 않는다. 파도는 어디에 있는 것인가? 송정해변. 아, 여기도 장판이다. 파도야, 파도야, 어디 있니? 못 찾겠다. 꾀꼬리, 꾀꼬리. 광, 안, 리. 여긴 원래 파도가 없다. 다, 대, 포. 지금 영상이 없다. 한, 강, 응? 만, 리, 포. 너무 커서 탈 수 없다. 자, 공, 주, 의. 돈으로 안 되는 건 없다. 파도마저 살 수 있다. 돌아가자, 해변으로. 파도 찾는 스토핑하지. 그거야 그거. 그럼 텐트 치고 그냥 베이스 해서 여기서 왔다 갔다 하면서 서핑 할 거예요. 조금 사람들이 있긴 하네요. 파도가 좀 갑자기 작아졌나? 아 저기 봐요, 저기 파도가 오네. 여기가 바로 여기입니다. 낙산 해수욕장의 낙산 해변의 포인트. 여기 포인트 브레이크인데 진짜 파도가 잘 깨지고 좋아요. 나 파도 죽인다 야. 그도 몰랐다. 저 꿀파도에 왜 사람이 있는지를. 진짜 좋아요. 저기 너무 좋은 거 아니에요? 여기가 제일 큰 파도는 맞는데 하나 타고 다시 가기가 되게 돌아서 나는 체력적으로 더워서 빨리거든요. 우리가 심해요? 흘러가요. 이쪽으로 흘러갈 거예요. 그렇다. 모든 것에는 이유가 있는 법. 걷는 속도보다 빠른 조류가 흐르고 있었던 것이다. 여기 파도가 없잖아요. 여기로 여기. 파도가 약한 곳으로 들어간다. 설레는 입술. 우리의 주저 전방 강력 조류 발견. 그렇다. 이것은 바로 내가 개발한 옆패들. 내가 바로 바다 위를 걷는 사나이. 이 사나이는 아직 서린인 것이다. 이날은 쇼보더 3회 차례의 기록 대견하다. 3번 만에 바다를 걷다니. 해들이 정말 느려타졌다. 발로 타는 발로 타기. 헤드를 더 빨리 시작했어야 했다. 피크를 잡았어. 아직은 테이크오프가 어색하다. 대부분 거품 파도를 많이 탔는데 모두가 흔들린다. 롱보더의 안정감이 전혀 없다. 파도와제 힘을 내라. 테이크오프는 원투 스텝. 아니 벌써 턴을 시도하다니. 낙산 해변. 뭐지 이 남자. 배들이 빨라졌다. 롱보더를 따라잡다니. 파도가 아쉽다. 파도가 없다. 거품이라도 잡으려 하지만 여의치 않다.
파도를 보라. 여기선 존존도 쇼 못한다. 이거 베타, 네, 기다리다 지쳤어요. 땡벌, 땡벌. 땡벌 파도, 패들로 잡아타자. 노즈가 바뀔 땐 한 박자 빠르게 일어나자. 뭐하니 밟을 것도 없는데. 가자 파도 아재. 아니 가자 파도 오빠. 길이 없구나. 파도가 없네. 아, 오늘 저기 파고가 차트에 한 0.7에서 0.8 나왔거든요. 약간 속았습니다. 거의 무릎 정도밖에 안 나왔고 숏을 탈 수가 없었어요. 그래서 롱보드를 하나 사가지고 롱보드를 타야 될 것 같아요. 이렇게 파도 없는 날에. 지금 기온 오늘 16도? 16도 맞았나? 15도였나요? 15도인가 16도인데 한 개도 안 추워요 아직. 여기 수온이 그 오늘 15.7도인가? 오후 3시에 제가 확인을 했었는데 밑에 물이 막 그 따뜻한 게 막 흘러요. 그래서 손에 딱 넣으면은 약간 온수에 손 넣은 것처럼 손이 막 미지근하게 막 따뜻한 물도 막 느껴졌고요. 타기는 좋았는데 파도가 없어서 재밌게 못 탔습니다. 그리고 어제 술 먹고 늦게 일어나는 바람에 출발을 서울에서 늦게 해서 도착을 엄청 여기 늦게 했어요. 그래서 한 2시간 탔나? 2시간 탔죠 지금. 2시간밖에 못 타고 다시 서울로 3시간 동안 돌아갑니다. 안녕.